ศิลาภรณ์ บุญสุขใจ๋สุขก๋าย ไหว้พระขอพร องค์พระเจ้าทันใจ๋ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจ๋ทั่วกั๋น มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรสิทธา พระประจำวันเกิดเสริมดวงชะ ขอยกมือ 10 นิ้วกราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญปารมีธรรม พระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุขเจริญปอน ญาติโยมสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามหมู่บ้าน ต๋ามวัดวาอาราม จุ๊ตี้จุ๊แห่ง จุ๊วัดจุ๊วา และเจริญปอนญาติโยมตี้ติดต๋ามฮับฟังตางวิทยุออนไลน์ของวัดฝายหิน ตางสมาพันธ์วิทยุแห่งประเทศไทย ตลอดจ๋นตางเว็บไซต์ต่างๆ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำเอาสารธรรมกำสอนแบบปื๊นบ้านล้านนา นำมาเตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็เป๋นตึงวันตึงวัน วันละ 1 ชั่วโมง ตังเจียงใหม่ ตังละปูน ตังลำปาง ก็ฟังกั๋นเมื่อเจ๊า ตั้งแต่ 6 โมงป๋ายไปเถิง 7 โมงโดยประมาณ ส่วนปี้น้องตางจังหวัดเจียงฮาย ก็ฟังกั๋นยามหัวค่ำยามคืน ขออนุโมทนากับทุกท่านเน่อ ตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ปะกั๋นวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์แถมแล้ว เผลอแป๊บเดียว ก็เดียวกับวัน ตั้งอกตั้งใจ๋ทำคุณงามความดีกั๋นไปบัดเน่อ หรืออย่างน้อยได้เข้าวัดเข้าวา ไปกราบไปไหว้พระประธานในโบสถ์ในวิหาร ในวัดในวานั้นๆ ก็จะนำปาหื้อจิตใจ๋เบิกบานแจ่มใส ก็ขอฝากไว้กับพุทธศาสนิกชน ญาติโยมศรัทธาทุกท่านทุกคนเน่อ ใผยังบ่ลุกก็ลุกเน่อ เวลาขณะนี้ 6 โมง 15 นาที แสงเงินแสงทองจับขอบฟ้า จะไปอ้างหนาว จะไปอ้างฮ้อนอยู่ อย่างหลักตี้พระพุทธเจ้า หลักธรรมะตี้เปิ้นว่าเกียจคร้านทำการงานหกประก๋าน โอ้ จะลุกลำปอมปิ้นไปปิ้นมา เฮ้อ เจ๊าอยู่เฮ้ย เอาแหมยิ้มเหรอ เผลอลุกมาแหมกำ 8 โมงปู้นแหละ อ้างหนาว อ้างฮ้อน โอ้ ฮ้อนอยู่เฮ้ย บ่ไปเตื้อ เอาฝนตกสิสิ เฮ้ย บ่ไปเตื้อ แดดออกก็จ่ม ฝนตกก็เดือด อ้างเจ๊า อ้างค่ำ สุดท้ายบ่ได้หยังสักอย่าง นี่คือลักษณะของคนขี้คร้าน คนตี้เปิ้นหมั่นนั้น ฝนตกแดดออกเปิ้นบ่เดือดร้อน บ่เป๋นปัญหาอุปสรรคเน่อ ถ้าเฮาหมั่นขยันหมั่นเพียรเก็บหอมรอมริบ วันหน้าเฮาก็จะมีความสุข ถ้าชอบสนุกสุขเสริญ ชอบสบายเมื่อยามหนุ่ม เมื่อเฮาแก่ต๋นแก่ตั๋วมา ก็เตรียมพร้อม เตรียมก๋าย เตรียมใจ๋ไว้เลยว่าจะต้องตุ๊กข์เยียะ เพราะอะหยัง เพราะสังขารธรรมมันก็บ่ใจ้อยู่ตี้เก่า แก่ไปตึงวัน แฮงก็บ่มี ก๋ำลังก็หมดไป มีก้ากำกึ๊ด ยี้หยังก็บ่ได้ละ เพราะฉะนั้นเมื่อยังหนุ่มก๋ำนำไม้เน่อ โดยเฉพาะวัยรุ่นหนุ่มสาว ลูกหลานตันเต้า ลุงก็ขอฝากไว้เน่อ หมั่นฮิหมั่นหา เก็บหอมรอมริบ มัธยัสถ์ประหยัดพ่อง ไปฟุ้งเฟ้อฟุ่มเฟือย จะไปป่อยหื้อกิเลสตัณหาเข้ามาครอบงำล้ำไป มีอันนี้ใค่ได้อันนั้น มีอันนั้นใค่ได้อันนี้ สุดท้ายมาแล้วเฮาจะตุ๊กข์เน่อ ใผตี้ตุ๊กข์เมื่อยามหนุ่มยามก๋ำแล้วก็ขยัน เก็บหอมรอมริบมัธยัสถ์ บั้นปลายจีวิตก็จะมีความสุขเน่อ เหมือนอย่างเฮาฝากธนาคาร ฝากนักเต้าใดก็เป๋นของเฮา ยามขัดสนมาเฮาก็เบิกใจ๊ เฮาบ่ฝากธนาคารสักเตื้อ มี ATM มีบัตรเครดิตต่างๆ เต็มกระเป๋าสะปายก็จ้างเต๊อะ จะไปเบิกตี้ไหน กดตี้ไหนก็บ่ได้ มีก้ากระดาษ อันนี้ฝากไว้กับลูกหลานตันเต้าเยาวชนคนดีเน่อ หมั่นทำก๋านทำงานไป วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุวรรณหอยสังข์ ตี้ได้น้อมนำมาเตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นจบไปเจ็ดแปดต๋อนละ วันนี้ก็มาฟังกั๋นต๋อนต่อไป เมื่อต๋อนก่อนนั้นก็มาเถิงยังหกเขยหกจาย ก็ไปต๋ามอาชญาเจ้าเมือง เต๊าสามมน รวมกั๋นตึง โพธิสัตว์เจ้าเงาะป่า ซึ่งวัตถุประสงค์แต๊ๆ คืออยากจะกำจัดโพธิสัตว์เจ้า เพราะรูปร่างหน้าต๋าบ่เป๋นตี้เมาเอาใจ๋ เป๋นตี้อับอายหรอก ก็เลยหาตางจะกำจัด ต๋อนแรกใจ๊ไปเซาะกวางเซาะฟาน ถ้าบ่ได้จะมีโต้ษ โพธิสัตว์เจ้าก็เซาะมาได้ ส่วนเขยตึงหกคน ก็ต้องไปโดนปาดหู ตี๋นหู แลกเอา ครั้งตี้สอง หื้อไปเซาะล่าเนื้อล่าหยังแหม หมู เซาะหมูป่า ต๋อนตี้สอง โพธิสัตว์เจ้าก็ทำได้ ส่วนเขยตึงหกคนก็โดนเฉือนต๋ามือ นิ้วมือหยังไป ครั้งนี้เป๋นครั้งตี้สาม ตังต๊าวสามนบอกหื้อไปเซาะป๋า เปื้อตี้จะเอามา แต๊ๆ แล้วก็จุดประสงค์อย่างเดียวกั๋นก็คือจะกำจัดนั่นละ ตังเขยตึงหกคนก็มีอุปกรณ์พร้อม มีเฮือ มีอุปกรณ์หาป๋า เป๋นอวน เป๋นแห เป๋นอะหยังต่างๆ อุปกรณ์ครบมือ ส่วนโพธิสัตว์เจ้าเฮาบ่มี แต่ด้วยบุญญาบารมี โพธิสัตว์เจ้าได้ศึกษาฮ่ำเฮียนคาถาอาคมเวทมนตร์ตี้แม่ยักษ์ได้พร่ำสอนหื้อ ก็เหาะสยองซานไปนั่งอยู่ตี้ลานหิน จากนั้นก็ร่ายเวทมนตร์คาถา บอกหื้อป๋าตังหลาย ตั๋วน้อยตั๋วใหญ่ ป๋าสัปปะว่าป๋าเน่อ หากว่าตั๋วไหนตี้เถิงคราวจะต๋ายก็ขอหื้อมาต๋ายส่องหน้าข้านี่ ตั๋วไหนตี้บ่เถิงเวลาต๋ายก็ขอหื้อไปอย่างอื่น โพธิสัตว์เจ้าจัดก๋านอย่างอี้ ส่วนเขยตึงหกคนล่องเฮือแต๊เน่อ เซาะหาแต๊เน่อ ต๋ามโข ต๋ามหลืบ ต๋ามซอก ต๋ามหยัง บ่ได้สักตั๋ว น้อยก็ได้ ใหญ่ก็ได้ เอ้า กำนี้จะเยียะจาใดหำ เรื่องราวจักเป๋นจาใด ขอเจียเจิญเจริญปอน ญาติโยมสาธุชนเฮาเจ้าข้าตังหลาย ติดต๋ามฮับฟังพระธรรมเตสนาในเรื่องสุวรรณหอยสังข์ในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าถ้าดาฟังยังรัสธรรมเตสนา สุวรรณหอยสังข์ ลำดับยังมาเถิงแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋ผายถ่อมถ้าดาฟังต่อไปไปหน้านี้แลนา ในกาละยามนั้นฝูงจุมเขยหกเจ้ากับเฮือเข้าปิ๊กไว้ เตียวต้องพายขึ้นเมือตี้สะหนเหนือแม่น้ำตี้ฝ่ายกำเจ้ากุมาร อันอยู่สถานตี้หั้น เมื่อนั้นเขาหันเจ้าสุวรรณหอยสังข์อันนั่งอยู่ยังลานหินตี้หั้น ตัดหัวน้ำงามดี รัศมีมีสะอาดงามวิลาสดังคำแดง มาปูนดีแยงปูนผ่องามแต๊หนอ ปิ่นเหล้าขีดแต้มเอาวาดไว้ หกเขยไท้เส่งกั๋นว่าเป๋นจอมขวัญเจ้าฟ้าลุกแหล่งลาตาวติงสา เสด็จลงมาผายโผดหื้อเฮาป๊นโต้ษตางต๋ายเปิงมี หกเขยยินดีบ่เศร้าไปไหว้เจ้าหอยสังข์ เปื้อขอเปิ้งยังบุญเจ้า นบน้อมเกล้าวันตาว่า เตวะข้าแด่เตวราชต๋นศักดิ์สวัสดิ์รงกูล ขอจุดหนุนผายโผดหื้อป๊นจากโต้ษรุกขา ขอฝูงป๋ามวลหลาย ขอโผดผายหมู่ข้า จักนำไปถวายเจ้าฟ้าสามนแด่เต๊อะ เมื่อนั้นเจ้าสุวรรณกุมารจึงถามอาก๋านใคร่ได้ยังป๋าจักถวายองค์ไท้ราชา หกเขยวันตาน้อมไหว้ว่าต๋นป้อไท้ราชา มีโกธาใคร่ฆ่า ยังอ้ายเงาะป๋าหื้อต๋าย จึ่งอุบายหื้อหมู่ลูกเขยกู้คนคนนา มาสู่โหน ป๋ายน้ำตี้ขอกถ้ำวังในนอก เปื้อหาป๋าออกไปพราน ก๋านบ่ตันเมื่อแลงนี้ ต้านกล่าวจี๊ไขจ๋าว่าจักลงอาชญาโต้ษ ขอเจ้าฟ้าโผดขุนนาหื้อป๋าแด่เต๊อะ เมื่อนั้นเจ้าสุวรรณหอยสัง จึ่งถามยังหกเจ้าว่าก๋านข้าปั่นป๋า จักได้สิ่งใดจา ของตอบต๋ามระบอบธรรมดา โบราณนากล่าวไว้ว่าคนผู้ไหว้ย่อมได้ฮับไหว้ตอบเหมือนกั๋น หกเขยตอบพลันบ่จา ว่าเตวะเจ้าฟ้า มักใฝ่จักใคร่ได้อันใด จุ่งจักไขบอกหื้อ เงินล้านตื้อคำแสนบ่ห่วงแตน จักตอบจักปู๋จามอบถวายแด่นา เมื่อนั้นเจ้าสุวรรณาจะบอกแก่ออกเต้าบุตรเขยว่า ฝูงต้านเหย หกเจ้าเฮานี้เล่าใคร่ได้จิกหูดังไว้เป๋นยา หากจ๋ากั๋นถูกต้องฝูงต้านข้องต่างป๋า ต๋นเฮานาจักแบ่งก้อยเยียะแยงปันไปเข้าของใด มากน้อยต๋นเฮาป้อยบ่ต้องก๋าน ทรัพย์สลิงคารยกไว้กั๋นตกลงหื้อปาดได้มา ยังจิกหูดังนานำมามอบหื้อเฮาเหลียวปันแด่เต๊อะ เมื่อนั้นหกเขยตังหลาย ตัดใจ๋หมายรีบด่วนเถิงบ่ม่วนใจ๋ตัน ก็อับจ๋นบ่ฮู้หนตี้ใด ยังป๋าจักถวายองค์ไท้ราชา ฝูงเขยราชจึงตัดปาดจิกหูดังขาดตังมวล แล้วเอาโตน้อมไหว้ยื่นมอบหื้อแก่หน่อไท้องค์คำ สุวรรณหอยสังกำป๋าหื้อ หมู่เขายื้อฮับเอาแล้วอำลาหน่อไท้รีบกาไกลสู่เมืองไปถวายบุญเรือง ป้อเจ้าพระราชเจ้าจมเจยว่าลูกเขยตังหกแกว่นกล้าตี้ต่อหน้าราชบุตรจาหลวงสุดถามว่าลูกป้อข้าเอาได้ป๋าใหญ่ไซร้ตังมวล จากวังมนได้เล่า หมู่หกเขยเจ้าไขจาว่าองค์อินตาธิราชอนุญาตปันมาหื้อปิต๋าเจ้าป้อเต๊าไท้หน่อราชา ฟังเขาจ๋าดังอั้น หลงเจื้อมันเป๋นจริง บ่คะนิงตางอื่น โหหากจมจืนว่าต๋นมีเจ้าเมืองบน มาจ้วยยังส่งยังส่วยปันของ พระองค์ต้องโจ้จื้นจมว่าฝูงลูกข้าบุญมี จะต๋าดีจุผู้ฝูงเขาหมู่หก เขยไหว้สาเลยลาเจ้า ปิ๊กต้องเต้าสู่เฮือนต๋น ก็มีวันนั้นแลนา อะถะ ในกาละยามนั้น ฝูงจายาเมียแห่งหกเขยเดจุผู้เขาจื้นสู่ยินดี ว่าสามีก๋าเขาเก่งกล้าบ่น้อยหน้า ไผหน้าเขา หรือจะอวดอ้างว่าไปตางป่า จะเดินกว่าหนนา ได้มิฆ่าหมูเนื้อ บ่ล่างเรือแคลมคืน บ่ปู๊ดตื่นได้หมู เมื่อไปดูตางน้ำ ก็ซ้ำว่าได้ป๋า เป๋นบรรณาถวายป้อ ได้โดยหม้อฉับพลัน เขาอู้กั๋นเป๋นต๋า เยียะกล่าวว่าอู้จ๋าใคร่หัวหน้า เหิดสู่จ๋าฟู่อู้เป๋นสาย ส่วนเขยตังหลายหกเต้า ต่างจื้นยาวใคร่หัว แสร้งเยียะตั๋วแยมยวาย ปิดความหายไว้ในใจ๋ เมื่อกลับไปเฮือนแล้ว อู้กับมิ่งแก้วจายา เยียะปากจ๋าหวานอวดกล้าหาญ จบแควนตางก๊าแม่นไขมาน หากวางฟานหมูป่า จะเดินกว่านาตี ยับป่าดีในน้ำ กะโก้ ก้มง้ำง้ำแน่ผ่อ ลงต๋ามแป้นตรงเฮือนอยู่ ผ่อกั๋วฝูงหมู่เมียหัน ยังจิกดังขาด หันฮอยปาดหูต๋น มือตังมวลซุกอยู่ในเสื้อ ซ่อนไว้เปื้อกลัวหัน ป๋ายมืออันปู๊ดขาด กับฮอยปาดต๋ามมือจะอือ จะอือออออดอ่อนว่า เจ้ากู้ซ่อนปิงเป่า อันตั๋วเฮากระตำยังกิจกรรมครั้งนี้ กั๋นจักจี๊แถลงไข ก็เสี่ยงภัยบ่น้อย เมื่อเรียบร้อย ก็สุขใจ๋กาละในครั้งนั้น ฝูงหมู่จั๊นเมียแป๋ง เขาก้อยแย่งผ่อหน้าแห่งหน่อฟ้า ผัวควันเขาเล็งหันใบหู เข้าไปดูจิ่มไกล ก็ซ้ำว่าได้หันยังหูดัง แห่งสามีกังปู๊ดขาด หัตถบาทต๋ามือ นิ้วก้อยหรือป๋ายหิน ปู๊ดขาดขินเป๋นฮอย จึงถามก้อยดูว่า พระปี้ข้าเป๋นสังจา ส่วนสามีกาตอบต้านว่า ดูรา นางนงคราญแห่งปี้ ก๋านไปครั้งนี้มีภัย ยามกูปี้ไปสู่ป่า หนามบ่าค่า หนามหวาย ใบคาหลายก็มาบาด ใบหูขาดเสียไป กวางจังไรล่นเข้า หมู่ปี้เจ้าไล่ตวยมาน ซ้ำในบ้านลูนนั้นเล่า ปากั๋นเข้าไปหาป่าในกงกา ในกงกาแม่น้ำตั๋วปี้ ซ้ำลงงมดำน้ำจ๋มลงปื้น ป๋าเป้าตื้นจิกดังตี้น้ำวังขุ่นหัน ส่วนป๋ายมือกับต๋ามือ หมู่กูปี้ถือแหยัง ถือแหบ่านน้ำกระโดดซ้ำลงงม ถูกผาโคมหินจาในน้ำนาบาดเข่าเจ็บแต่เล่าหนานำ และนาเมื่อนั้นนางกัญญาเมียเจ้าจ๋ากล่าวเล่าลมขวัญว่า บ่สำคัญปี้อ้ายบ่ผางฮ้ายยังดี มีภาษีเหนือกว่าผัวอีหล้าอักโข แม่ปุทโธใก้กั๋นฟ้า ไก๋กั๋นฟ้ากับดินยังฮู้ว่าไกล จะเปียบเหมือนใด จะเปียบได้เหมือนปี้กับผัวอีหล้าผีพรายนั้นแล มหาสัตโต ส่วนเจ้าสุวรรณหอยสังข์ อันนั่งยังบนหินกาละยินกวนแล้ว พระหน่อแก้วก็เหาะสานมานำมัจฉา เสียบไม้หื้อเต่าไท้ราชา มีนำหน้าบอดน้อยองค์ยอดซอย ราชาหันฝูงป๋านั้นเล่าก็หากเต้ากึ๊ดใจ๋ ว่าเป๋นสันใดมันเก่งได้เร็วเร่งฉับพลัน ต๋าตันต๋าวานค้างอยู่ตวยหลังหมู่ปุตตา วันนี้นาแกลแก้วกล้าหากเก่งกล้าปอมันแลนา ส่วนพญาสามนตราชาหื้อเมื่อหาอุบายป๋องข้า อ้ายเงาะป่าหลายลายบ่สมหมายดังคาด จึงเรียกอำมาตย์เสนาและจายา และจามาต๋าหกเขยเจ้าหื้อรีบเข้ามาหา ไขขีญาเล่าอู้ว่าใผหากฮู้อุบายหื้อมันต๋ายความนา จุ่งบอกข้ามาไว เขาน้อมไหว้พญาว่ายินงืดนักหนา บ่น้อยตั๋วมันปอยบ่เล่างาม หากมีความแก้วกล้าบ่น้อยหน้าคนใด คนฝูงใดฮู้ข่าวก็ว่าอย่าลื่นคนง่าว ได้จาหม้อแก๋งหนาได้เดือดดังอี้ เขากล่าวจี้ไปมา โดยกำจ๋าหลายประก๋านวันนั้นแล ตัสมิง คเณ ในขณะยามหน่อนั้น อันว่าหินปันธุกรรมปละศิลาอาสน์แห่งอินตา ธิราชขุนสวรรค์ก็มีอันผิดแผกฮ้อนฮ้ายแรกนักหนา เป๋นอุณาก๋ารกระด้างเหมือนดังไฟม้างกับ อินตาหลับต๋าไว้คะนิงไขว่ค้นหา ตาวติงสาแหล่งหล้า บ่ปะว่ามีสัง ผ่อลงยังเมืองมนุษย์ ก็แจ้งวิมุตติวิญญา หันกับต๋าแจ้งถี่ว่าหินนั่งนี้กระด้างแข็ง เหตุจอมแป๋งเจิ่งเจ้าสมาคมกับเจ้าลูกเขยตังหกคนเลย ใส่โต้ษก๋ำลังโจทย์จ๋ากั๋น ยังอุบายจักฆ่ายังหน่อหล้าหอยสัง พร้อมกั๋นยังผาสาท มีเต๊าราชสามน กับเขยต๋นหกคน เจ้าเสนาเก๊าเสนาป๋าย หากขวัญขวายหาโต้ษบ่ผิดโสด องค์กึ๊ดยาก กึ๊ดจักยำลาบซา กึ๊ดขนาบฆ่าแก๋งกิ๋น องค์ ภูมินทร์เจือโคตร หน่อพระเจ้าโผดสัตตา ควรเฮาลาไปจ้วยเตื่อมก้ำด้วยสมปาน ยังปารมีต้านเจ้าบ่หื้อเศร้าผากฏ ใสหมดดีสะอาดดังเต้าดังตะวันปาดปอดี บนยอดกิริเมรุราช หื้อเตจะอาจลือเรือง บ่หื้อเคืองโศกไหม้ ครั้งนี้อีสาย ตั๋วเฮาจักจ้วยเอาหน่อแก้ว กำราบแล้วยังพญาสามันตราช ตังอำมาตย์เสนาและราชปุตตา หื้อได้กั๋นแก่นไท้องค์อินทร์ กั๋นจินตนาดังอี้ก็เสด็จจากตี้เมืองแมนลงสู่แดนโลกลา จอดบนฟ้ากลางหาว ห้องบนลาวอากาศใก้ผาสาทพญาสมณ มีตั๋วต๋นองอาจ แล้วฮ้องประกาศเสียงดังเหมือนดังฟ้าฮ้องสนั่นก้องรัฐา ว่าดูราพญาสมณเหย ฟังเวยเวย จ๋ำไว้ กูจักบอกหื้อมึงฟัง คือตั้งแต่วันพูกเป๋นเก๊าถูกนัดหมาย 7 วันหลายเป๋นเขต หื้อเจ้าประเทศขึ้นมาบนเวหาอากาศ บนต๊องราชสนามหลวง ตี้เขตโขงแห่งนี้ เปื้อใค่บอกจี๊ยังปัญหาสองข้อนาหื้อได้ ข้อนึ่งจุ่งจ๋ำไว้ นำไปกึ๊ดในใจ๋หื้อแจ้ง หื้อมันแห้งสงสัย คือว่าในโลกนี้ตี้อยู่นี้เมืองคนกับตังหนโลกลา พับห้องฟ้าอินทร์พรหม นับลวงกลมแผ่นลาในขอบฟ้าจักรวาล ตุ๊กสถานแห่งห้องมืดตึ๊บต้องตันพิง เหมือนจายญิงเข้าถ้ำเดือนดับซ้ำหลับต๋า มืดนักหนายิ่งกว่ามืดตังมวล เจ้าหันกวนเป๋นมืดอันดำผืดสันใด จุ่งไว้ใค่หื้อผ่อ ข้อสองหน่อแถมกำ จุ่งจดจ๋ำหื้อมันใส แจ้งแว่นงามดี ในโลกีมนุษย์จ๋า หลวงสุดจักรวาล พับสถานจุตี้ ข้าเจ้าจุ่งจี๊แจ้งไข ว่าเป๋นใสอันใด จุ่งบอกอย่าลับลอบหลงไหล หื้อนำไปกึ๊ดผ่อ แล้วมาต่อแก้ปัญหาบนอากาศแห่งนี้ บ่เต้านี้ยังมี หื้อมาตี๋คลีแล่นล่อ ไม้ค้อนต่อเจิงใจ๋ วาดลวดลายบนอากาศ อย่าประหลาดกับเฮา ก๋ำหนดเอาวันถ้วนเจ็ด เป๋นวันเสร็จขาด ยามต๋าวันปาดป๊นดอย หื้อมาก้อยเฮาตี้นี้ อย่าหลีกลี้ตนหนี จ๋าหื้อดีอย่าคลาด กั๋นบ่อาจจักแก้ หื้อได้แต๊จุ่งหาเอาคนมา ต่างตั๋วองค์ปุรินโท สั่งแล้วก็กากาดแก้วลาหนี ด้วยลีลาองอาจขึ้นสู่อากาศเวหา ไปสู่ตาวติงสาเตวโลกวันนั้นแล ตะตา ในกาละยามนั้น ส่วนอันว่าพญาสมณเจ้า องค์ปิ่นเกล้าธานีใจ๋บ่ดีคำเผือก เยียะยาวเยือกตังคิง อกตันผิงตีบแน่น กัดกั้งแก๊นใจ๋ต๋น อาทะบนฮ้อนไหม้ องค์เต๊าไท้เรียกหา ยังปุตตาลูกเต้ากับหมู่เจ้ามนที และมเหสีมาสู่หอคำ แล้วบอกกำอันเต๊าแดนด้านดาวสวรรค์ อันมาตาพนันขันต่อ แล่นเล่นกับป้อตีครี แถมยังมีปัญหาปริศนาสองข้อ หื้อกูป้อไปแก้ไขบนเวจัย บนเวจัยอากาศ ลูกเต้าราชปุตตา ใผจักอาสาก็กู กันว่าผู้ใดนา ฮับอาสาแก่ได้ จักมอบหื้อสมบัติเป๋นกษัตริย์เสวยราชย์สืบเยื้อจ้าดแตนป้อพญาแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุวรรณหอยสังข์ต๋อนตี้ 9 ก็บังคมสมเร็จเสด็จ ก็ฟังกั๋นจบไปแหมต๋อนนึ่งเนาะ ผ่านมาเถิงต๋อนตี้ 9 แล้วเน่อ วันนี้ม่วนขึ้นติ๊กติ๊ก แต่ละต๋อน แต่ละต๋อน ต๋อนตี้แล้ว พญาสามน ฮิจะก๋ำจัดโพธิสัตว์เจ้า ออกอุบาย ใจ๊เปิ้นไปเซาะหมูป่า ใจ๊ไปล่ากวางฟาน ใจ๊ไปหาปูหาป๋า โดยก๋ำจัด โดยมีกำสั่งหื้อ บ่หื้อตะวันตกดิน หื้อปิ๊กมาเถิงในผาสาทราชวัง ใผเซาะบ่ได้ มีโต้ษตันประหาร โอ้ เขยตึงหกคน แต่ละคน แต่ละคนก็ โอ้ สมใจ๋เนาะ ยิ้มในใจ๋ แต่สุดท้ายตี้ไหนได้ โดนเปิ้นแลกเอาหมด โดนปาดตี๋นหู โดนปาดจิกหูดัง ปาดต๋ามือ แลกกับเนื้อ แลกกับป๋า สุดท้ายมาวิธีต่างๆ ตี้จะก๋ำจัดยังโพธิสัตว์เจ้า ก็บ่สำเร็จสักอย่าง ต๋อนนี้ก่ำลังเริ่มหาวิธีก๋านใหม่ ฮ้องลูกจายลูกเขย อำมาตย์มาปรึกษากั๋น เปื้อตี้จะหาวิธีแหมใหม่ จะเยียะจาใดดี ตี้จะก๋ำจัดบ่าอ้ายเงาะป่า เขยหล้า เปื้อบ่หื้ออับอายไป ในขณะตี้ก่ำลังจะปรึกษาหารือกั๋นนั้น องค์อมรินทร์พระอินทร์เจ้าฟ้าอยู่สรวงสวรรค์แหล่งหล้า ส่องฮู้เล็งหัน เพราะตี้นั่งเกยอ่อนนุ่ม บัดนี้มันแข็งกระด้าง ก็ เอ๊ะ อะหยังเกิดขึ้นจ๊า เลยส่องทิพเนตรตรวจตราดูก็ฮู้ว่า เออ เป๋นต๋าหมู่นี้ลูก ฮิจะก๋ำจัดผู้มีบุญอันเป๋นต๋นบุญนี่ คือโพธิสัตว์เจ้า หาวิธีจะเยียะหื้อเปิ้นจะฆ่าเปิ้นลูนี่ องค์อมรินทร์พระอินทร์เจ้าฟ้าก็เลยจะลงมาจ้วย เปื้อตี้จะหื้อความจริงปรากฏ แล้วก็จะได้ฮู้ว่าเนี่ยคือต๋นบุญต๋นหยัง แต่บ่ได้บอกมาซื่อๆ ก็เลยลงมาสู่นังตี้อยู่ต้านต๊าวสามน แล้วก็แหวกม่านแหวกอากาศหื้อหันว่า เออ ต๊าวสามนนี่ต่อไปนี้ หื้อมา ลบรา หรือว่าหื้อมาแก้ปัญหา หื้อมา อะหยังก็เปิ้นฮ้องหยัง มาตายปัญหาหยังกั๋นเน่อ ถ้าหากโดยมีก๋านเอาจีวิตเป๋นเดิมพัน ถ้าบ่ได้ก็จะโดน โดยมีข้อแม้ถามปัญหาว่า อะหยังตี้มืดตึ๊ดตื๋อ มืดสนิทแต๊ๆ ในโลกนี้ แล้วก็อะหยังตี้สว่างแจ้งตี้สุดในโลกนี้ สองข้อนะ มืดกับแจ้ง หื้อกำหนด7 วัน ขึ้นมาก็ตอบปัญหากั๋นตี้บนนี้ พร้อมกับหื้อมาตี๋คลี ตี๋คลีก็ถ้าจะไปตี๋อะหยังเนี่ย ก๋านละเล่นในสมัยนั้น ถ้าตี๋บนแผ่นดินนี่ยังแควนกั๋นเนาะ อันนี้ปู๊นบนอากาศปะ โด้ มันจะเยียะจะใดขึ้นไป เครื่องบินก็ขับบ่ได้ คัดโธ่ โธ่ โธ่ กั๋นนี่ เจ็บหัว หัวมีสองหงีบ เจ็บเป๋น20 หงีบปู๊นกั๋นนี่ จะเยียะจะใด กำนี้ต๋ายแน่ ไอ้หวังต๋ายแน่ เนี่ย ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว ตัดต๋าตั๋วกำนี้เจ็บหงีบเจ็บหัวละ โอ้ จะเยียะจะใดนี่ ต๋ายแน่กำนี้ ก็เลยฮ้องเขยตึงหก ฮ้องเสนาอำมาตย์มาปึกษาหากั๋น จะเยียะจะใด เรื่องราวจักเป๋นจะใด ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไปเน่อ วันนี้ก็ขอโป่งวางไว้แต่เพียงเต้าอี้ ต๋อนตี้ 9จบลงไปก่อน ม่วนเน่อ เจ๊ามาใผลุกขวายบ่ได้ฟังละ บ่ได้ฮู้เรื่องละ คนได้ฟังก็ม่วนไปเน่อ ก็ฝากไว้เต้าอี้ก่อน โอ้ เวลาก็โวยเนาะ เผลอแป๊บป๊บแป๊บ ป๊บป๊บแป๊บ จะ7 โมงแล้ว ผ่านป๊นไปโวย วันนี้ขออนุโมทนาบุญขอบคุณกับผู้มีบุญ เศรษฐีใจ๋บุญ นายทุนใจ๋ดี มหาอุบาสก มหารัตนอุบาสิกาเน่อ ตี้ได้มาฮ่วมกิ๋นฮ่วมตานกับนายวัง ในก๋านหล่อพระเจ้าทองคำ จะไปฟั่งหน่ายฟั่งก้ายเต๊อะเน่อ ตุ๊ลุงก็คงจะต้องขอเมตต๋าเวลาสถานีประชาสัมพันธ์ไปตึงวันตึงวันจะเยียะ เพราะว่ามันต้องใจ๊ บารมี ใจ๊บารมีธรรมสูง ใจ๊ปัจจัยนัก 2 ล้านกว่าบาท ก็อาศัยเก็บหอมรอมริบไป ญาติโยมศรัทธาไป ใผจะมาฮ่วมบุญกุศลก็เจิญเน่อ ตะวานี้อนุโมทนาบุญขอบคุณกับโยมปี้อ้ายถาวร ปี้ดวงนภา นางสาวอารีรัตน์ ปากกล้า ก็ได้มาร่วมโมทนาบุญ ตะวานี้บ่าต้นมาตวยต้นยังบ่ได้นับเตื้อเน่อ ยังขำไม้ขำต้นนะโยมได้เตเตื้อ แล้วก็ขอบคุณกับโยมแม่สมศรีนรินทร์ โยมปี้ประทุมมาวงหลวง โยมป้อบุญเถิงนรินทร์ อันนี้ปี้น้องจากใจ๋สถานพุทธเจดีย์เก้ายอด เป๋นมหาอุบาสกอุบาสิกากิ๋นฮ่วมตานเติงมาตลอด ได้มาฮ่วมมากิ๋นตานเติงตวยกั๋นเน่อ ก็ขออนุโมทนาบุญขอบคุณตวย แล้วก็ยังมี ญาติโยม ตะวานี้ก็มี เดี๋ยวก่อนเน่อ โยมแม่เรือนคำ จันทกุล มาร่วมทำบุญเตย แล้วก็ขอขอบคุณกับ แม่จันดี วิชัยนา โยมแม่สมทวิน อัจฉริยะสิริกุล แม่จำนง กาบชวน แม่อุ๊ยคำป้อ คำวงศา นายชาตรี นางพะเยา อินชัย นางสาวกอบการ ปาลบุตร นางสาวรังสิมา ปาลบุตร อนุโมทนาบุญกับนางสาวพิชยาภา โลนุช ป้ออุ๊ยยืน แม่อุ๊ยดี พิทักษ์ ขอบคุณกับ ป้อสวง บุญมี ป้อสวง บุญมี ขอบคุณกับแม่อุ๊ยคำมา เตจะ แม่จันหอม แสนคำพิง ขอบคุณอนุโมทนาบุญกับคุณโยมรัตนา มณีวรรณ พร้อมครอบครัว อันนี้นำ ทองคำน้ำหนัก1 บาทกับ1 สลึง มาร่วม ขอบคุณกับแม่บุญศรี คิดการงาน นางสาวอนงพร คิดการงาน ป้อหลวงเจิดศักดิ์ คุณยศยิ่ง พร้อมครอบครัว สันนาเม็ง ขอบคุณกับแม่กนกวรรณ ค ครอบครัวแม่อำภา โกชุม ขอบคุณกับคุณโยมยานนี ก่อนเที่ยง โยมอำพร อินชัย ขอบคุณกับนางสาวบุญสนอง มั่นคง แม่บุญยวง วงการ ขออนุโมทนาบุญกับแม่แสง ตาสาร แม่ศรี จันล่า ขอบคุณกับคุณโยมเฉลิมไทย ประกายแก้ว คุณโยมปรัชญา ขันทะ คุณจินพัชชา บวรธรรมปิติ นางสาวตาสาร แล้วก็โยมละเอียด คำสายใย แม่ละเอียด มามูล ขออนุโมทนาบุญเนอะ ตี้ได้มาร่วมบุญกุศล เหลือเวลาแถมประมาณ 5 นาที ใผจะอู้จะจ๋าแจ้งผลก๋านฮับฟังเข้ามา เจริญปอนเจิญเนอะ 0817836540 มีอยู่ก่อ ใผจะอู้จะเอ่ยจะจ๋า ใต้รายก๋านวันนี้ วันนี้เนอะ วันอายุวัฒนมงคลของตุ๊ปี้เอ๋ ต้านพระครูสังฆบริหารธรรมนูญ ธรรมคุณโน ตี้วัดสันทรายหลวง วันนี้วันเกิดป้อก๊าข้าวแต๋น บุญถ้าจะได้ไปฉันเพลฮ่วมกั๋นเนอะ ใผอยู่ตังสันทรายหลวง จะไห้จะฮอมทองคำตุ๊ลุงเบิดกับปกมาเนอะ เอามาฮอมกั๋นได้ ปะกั๋นตี้วัดสันทรายหลวง เมื่องายวันนี้ วันแฮปปี้เบิร์ธเดย์ ต้านเจ้าพระครูเอ๋ วันนี้บ่ฮู้ผาลาดจะมาบ่มาบ่เนอะ น้องชายกลางจะมาไหม ถ้าบ่มาก็เอาคำมาตวยเนอะ เจริญปอน ครับ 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 ขอบคุณเนอะ ครับ อนุโมทนาบุญเนอะ เจริญปอนเนอะ ปี้น้องจากหนองผึ้ง ฟังตลอดชัดเจนดี ขอขอบคุณเนอะ เนี่ย เปิ้นฟังทุกวันก็รายงานผลทุกวัน ขออนุโมทนาบุญตวยเนอะ ตี้เป๋นกู้เป๋นกีมกั๋น สายตี้สองมาจากตางใด เวลาเหลือแหมน้อยเดียวจะหมดแล้วเนอะ จะไปโทรเข้ามาใก้นะ สวะแก่นต๋ำครกเหียกำ สวะหม้อนึ่งเหียกำ เปียโทรศัพท์มา ถ้าจะอู้ จะไปรอเวลาวินาทีเสี้ยวนาทีสุดท้ายตุ๊ลุงบ่ฮับแล้วเนอะ ฮับบ่ได้ มันจะไปเบียดเวลาของเปิ้น ก็ 7 เป๊ะ เปิ้นก็เปิดข่าวแล้วนะ เพราะฉะนั้นจะต้องออกก่อนเวลาประมาณ 1 นาที 2 นาที เผื่อเปิ้นมีข่าวต้นชั่วโมง อันนี้ต๋ามตี้เปิ้นกำหนดไว้ บ่ใจ้ว่า 7 โมงเป๊ะ บ่ใจ้ มันเดี๋ยวก็ล้ำไปอยู่นะ ใผจะอู้ตวยตุ๊ลุงอยู่ตางใด ตางเมืองเหนือ ใผฟังพ่อง โซนตางเหนือตางใต้ มีสถานีเดียว มีเสียงเดียว หายไป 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 เมื่อเจ๊า ถ้าจะลุกขวายกั๋นก้า นอนงอนล่องง่องเหมือนกุ้งแห้งเยอรมันบ่ฮู้ บ่ลุกเด้อเฮ้ย อันตุ๊ลุงเตศน์ธรรมต๋อนนะโมนั้นฟังก่า ต๋อนสุดท้ายไปไหนแล้วบ่ฮู้ เพียงฮู้คิงแหมกำ ตุ๊ลุงหายแซบ จบแล้ว หมดเวลาไปแล้ว ก็ขอบอกบุญกับญาติโยมเนอะ วันเกิดจา วันทำบุญกา หยังกานี่นะ เจิญจวนฮ่วมโมทนาบุญสร้างบารมีตวยกั๋นเนอะ ในก๋านหล่อพระเจ้าทองคำ โดยทองคำบริสุทธิ์ น้ำหนัก 108 บาท ก็จะระดมทุนกั๋นไปเรื่อยๆ จ๋นกว่าจะได้ครบเนอะ ขอเจิญผู้มีบุญตังหลายสร้างบารมีธรรม จ๋ารึกจื้อไว้ในประวัติศาสตร์ว่าครั้งนึ่ง เฮาได้ฮอมทองคำ ได้ฮอมปัจจัยซื้อทองคำกับวัดวังสิงห์คำ เปื้อหล่อพระพุทธรูปสิงห์คำ อันเป๋นพระพุทธรูปทองคำไว้ประจ๋ำวัดเนอะ ก็ขอบอกบุญเจิญจวน และก็ขอทุกท่านได้เป๋นสายบุญเนอะ ประชาสัมพันธ์บอกต่อๆ กั๋นไปตวย สายตี้สอง สายพระธรรมมาจากตี้ไหน จากตางใด ฮะ โมทนา โมทนาบุญเนอะ อี่แม่ แม่หยังก่อ อ๋อ ปิยะจันทร์ อันนี้มันต้องถามแล้วอยู่ไหนเนาะ ขอบคุณ โทรมาพ่อง หื้อก๋ำลังใจ๋ซึ่งกั๋น แล้วมันเงียบปิ้งนี่ ฟังหุ้มฟังก็บ่ฮู้ ขอบคุณเน่อแม่เน่อ สาธุ เจริญปอนเน่อ ขอบคุณกับแม่เรือนมูล ปิยะจันทร์ อันนี้ปู้น ตางดอยสิวปู้น โอ้ เปิ้นฟังกั๋น ปี้หนานก็ฟังเนาะ บอกปี้หนานเน่อ เก็บสตางค์ไว้นักๆ ซื้อคำมาตวย อย่างอื่นได้ตานละ สายไฟสายเฟยก็ตานละ โห แล้วเปิ้นก็มาฮอม 4-5 ปันละ เมื่อวันตี้ 1 ก็ระดมกั๋นไปเรื่อยๆ เน่อ ปี้น้องตางดอยสิวก็ฟังกั๋นหลาย เอาละเนาะ ไม่มีใครโทรละ สองสาย พระพุทธหนึ่งสาย พระธรรมหนึ่งสาย ก็ขออำลา เวลาหมด หมดเวลา ก็ขอนำรายการจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง